హాయ్ ఫ్రెండ్స్, ఇది టైసిన్ 50 30 ml వెట్ ఇండియా కంపెనీ. ఫ్రెండ్స్, ఇందులో టైలోసిన్ 50 mg, బెంజైల్ ఆల్కహాల్ 2% ఉంటుంది. ఇది కాఫ్కి యూజ్ చేస్తారు. పశువులు ఎక్కువగా దగ్గినట్లయితే 30 mlకి గాను 65 రూపాయల ఎంఆర్పి ఉంటుంది. ఇది షీప్స్ అండ్ గోట్స్లో 3 ml 3 to 5 days. అదేవిధంగా కౌస్ అండ్ బఫెలోస్లో 10 ml రోజుకు ఒకసారి 3 to 5 days ఇవ్వాల్సి ఉంటుంది కండిషన్ బట్టి. ఇంకా మన వెటర్నరీ తెలుగు సబ్స్క్రైబ్ చేసుకున్నట్లయితే ఖచ్చితంగా చేసుకోండి, చాలా యూస్ఫుల్ వీడియోస్ వస్తాయి. థ్యాంక్ యూ ఫ్రెండ్స్.